বালু ইউন ফরিলে মরিচর গুড়ি ফইজ্জে ফান ফরাইবো। তারা চোখ কচাইলতে কচাইলতে আঁর নবীরে হইবো দে, সিদ্দিক আকবর লইয়েরে তারার মাঝদি আঁডি যাইবার লাই, তারা কেউ আঁর নবীরেও দেইখতো ন, সিদ্দিক আকবররেও দেইখতো ন। Music plus. কোরআন শরীফত্তুন উগ্গা আয়াত তেলাওয়াত গইজ্জি। এই আয়াতর শানে নুজুল বয়ান গইজ্জি। এই আয়াত কিল্লাই নাজিল অইল? হন ঘটনারে কেন্দ্র গরি আল্লাহ কোরআন শরীফর আয়াত ইবা পড়ে। এক্কান ঘটনা ন আছে? ইয়ানরে হয় দে শানে নুজুল। আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লামরে সইজ্য গরি ন ফারে মক্কাবাসী অলে, এর মধ্যে নেতৃত্ব দে আবু জাহেলে। হয় দে আব্দুল্লাহর বেটা মুহাম্মদ ইবে নোয়া ধর্ম প্রচার গরের, আঁরার এলাকার মানুষ ইবের পক্ষে যারগই, চল ইবেরে চিরতরে দুনিয়াত্তুন বিদায় গরি দি। তো চিরতরে বিদায় গরি দিবার লাই নদওয়ার ফার, যেবা বর্তমান আজি অলর টাট্টিখানা অইয়ে, হাজার হাজার আজি অল রাইতে দিনে ফায়খানা গরেদ্দে আবু জেহেলর বিডাত। ইবা আছিল নদওয়ার ফার, জবলে নদওয়া। তে ইবার মধ্যে আবু জেহেল যেত্তে এই এলাকার সর্দার বা এই এলাকার প্রেসিডেন্ট, তখন তে যুবক যুবক শক্তিমান অল অলরে ডাকি 500 বাছি লই গোফনে মিটিং গইল্লো। কি মিটিং? আজিয়ে তোঁয়ারা বেগ্গুনরে অস্ত্র শস্ত্র দিয়ুম। জনরে 500 গরি উট দিয়ুম। 100 200 ন, হশত? 500 গরি উট দিয়ুম। এক্কান হাম, 500 উট দিয়ুম, এক্কান এক্কান অস্ত্র দিয়ুম। যার তলোয়ার দি হাডিবা হাডো। প্রত্যেকরে সমানভাবে আঁই ফুরস্কার দি ফেলি। বাছি বাছি, বাছি বাছি জোয়ান বারা গইজ্জে দে 500। কারণ বারাত যায় দে জোয়ান অল, বুড়া অল বারাত যায় নে, গুরা ফোয়া বারাত যায় নে, মাইনষে বারা গরে দে জোয়ান অল। তাহলে হে যুবক, তোমরা সবাই আসো, আমরা গুন্ডামি করি। ইতারা রোজন, হে যুবক, তোমরা সবাই আসো, আমরা গুন্ডামি করি। হত হাজার গুন্ডারে ফানি হাবাই ফেলিল। যুবক বারা গরি, তারার লয় ওয়াদা চুক্তি অইয়ে, আজিয়ে সূর্য অস্ত গেলে ওই মোহাম্মদর বাড়ি ঘেরাও গইজ্জুম। চারিওডেদি গোল গরি এন ভাবে যাইয়ুম দে, হনে হাইদ্দি মোহাম্মদ ধাই ন ফারে ফান, নাউজুবিল্লাহ। রাজি আছো তো? হদে রাজি আছি। যও, তোঁয়ারা ছুটি। আসরর ফর গরি আইবে, মোহাম্মদর বাড়ি ঘেরাও গইজ্জুম, বেল ডুফি গেলে, সূর্য অস্ত গেলে, মোহাম্মদরে আজিয়ে টুরো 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 গরি দিবে। জোয়ান অল বেগ্গুনরে ফজরত ডাকিয়েরে মিটিং টিটিং গরি 11টা বাইজতে বাইজতে ছুটি দি ফেলাইয়ে। লামকানর খোদা ডাক দি হদ্দে, জিবরিল, তুই হডে? হদ্দে আঁই বাইতুল মামুর ফেরেস্তা অলর কাবাত। জিবরিল, তুই দুঁর দে, আঁর বন্ধুর হাছে যা মক্কা শরীফ, আঁর বন্ধুরে হবি দে, আজিয়ে সূর্য অস্ত যাইবার আগে আগে মক্কা শরীফর এরিয়া ত্যাগ গরি যাবি গইল্লাই। আবু জেহেলে ওরে 500 গুন্ডা বাহিনী লইয়েরে সিদ্ধান্ত লই ফেলাইয়ে, সূর্য ডুবি গেলি আঁর বন্ধুরে কতল গরি দিবো। বড় গরি হঅ, নাউজুবিল্লাহ। সাগর জিবরিল আমিন আই আবু জেহেলে কি ফরামর্শ গইজ্জে, ইন বেগ্গিন হই দি, হারে হই দে? আঁর নবীরে। তে আঁর নবী হদ্দে, জিবরিল, আঁর খোদাত্তে আঁর লাই মায়া লাগেদ্দে, আঁর লাই আঁর খোদাত্তে দয়া লাগেদ্দে, আঁরে সরি যাইবাল্লাই হই দে, ঠিক আছে। কিন্তু আঁই তো ঠেকি গেই, ও রসুল, কি ঠিক কর? হয় যে, এডিয়ন মানুষ আঁরে দেইন ন ফারে। আঁই ইতারার ধর্ম ইবা ফালন ন গরির, ইতারার বাপ-দাদার দিনর ধর্মরে আঁই ঘৃণা গরির, নতুন ধর্ম আঁই প্রচার গরির। এতাল্লাই ইতারা আঁরে কেউ দেইন ন ফারে। ইতারা আবার এরে এরে তালাশ গরি চাইয়ে দে, আঁত্তুন আমানতদার, আঁত্তুন বিশ্বস্ত আর উগ্গা ব্যক্তি মক্কা শরীফর জমিনত। তখন ইতারা রাইত গভীর অইলে ভাইয়ে ন জানে ফান ভাইয়ে আনি এত টিঁয়ার বোদা উগ্গা আঁরে আমানত দে। আর উগ্গা ন জানে ফান আর উগ্গা আনি টিঁয়ার বোদা উগ্গা আমানত দে। এডিল্লা লক্ষ লক্ষ টিঁয়া আঁর হাছে আমানত আছে দে, ইন বেগ্গুন এই মক্কাবাসী অলর টিঁয়া। আঁই কিন্তু তারার লাই দুশমন, তারার লাই ধর্ম ন মিলির দে। কিন্তু তারা যাচাই গরি চাইয়ে দে, আঁত্তুন বড় আমানতদার আর কি অয়? তখন ইতারা টিঁয়া কেন? আঁই যদি সরি যাই গই, ইতারা টিঁয়া কেন গইজ্জো? আঁই যদি টিঁয়া ইন ফেলাইয়েরে যাই গই, তো খালি ইতিহাসর ফাতার মইধ্যে আইবো দে, নবীয়ে বেমাইশর টিঁয়া মারিয়েরে দাইয়ে। হইবো না ন হইবো? সুতরাং আঁই ঠেকি গেইয়ি দে, ইতারার আমানত্তুন গছাই দিবা। তো তারফরও আঁর খোদায় যেত্তে অর্ডার দিয়ে, আঁই চেষ্টা গইজ্জুম সূর্য ডুবিবার আগে আগে সরি যাইবার লাই। তারফরও যদি ঠেকি গেইয়ি দে অয়, লামকানর খোদারে হইবা দে, আঁর ফতি আর এক্কানা দয়ার নজরগান রাখিবার লাই। চিন্তা গইল্লা, মাওলা আলী শেরে খোদারে আশ্বাস দি, আলী, তুঁই আঁর লাই জান দিত ফারিবা নি? এন হইতে মাওলা আলী হু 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 গরি হাঁদের। অবো আলী, তুই হাইন্দা লাইগ্গো দে কিল্লাই? ও রসুল, ন হাইন্দুম না? আঁই 9 বছর বয়সত কলমা ফইজ্জি। জীবনে আঁই কিছু ন চিনি, আঁই মা ন চিনি, বাপ ন চিনি, আত্মীয় স্বজন ন চিনি, চিন্নি দুগ্গো নবীরে, হাইয়ে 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 আছিলাম দে নবীর লই। আঁই জান্নাত দি ফেলাইয়ুম, কলমা ফরিবার সমত, কলমা যে সমত ফরির, এ সমত আঁই হল্লা ইবা তলোয়ার তলে দিয়েছিলাম। যে হনো সমত টুর অই গেলে আঁই আলীর পক্ষত্তুন আফত্তি থাইকতো ন। হুজুর, ইয়ানর নাম ইসলাম নয় না? আল ইসলামু গারদান নিহাদান বাতাত। ইসলাম হয় দে হল্লা ইবা তলোয়ার তলে যে সমত, যে হনো সমত দিয়ারন, জগ্গুই ইবা হনো আফত্তি নাই। আঁই আজিয়া নতুন গরি অনর লাই জান দিবার লাই কিল্লাই হইয়ুম দে? ও রসুল, এখনো ফইজ্জন্ত অনর এই হইলজার ভিতরে আঁই আলী এক্কান জাগা গরি ন ফারি দে নয় না? আঁই আলী এডে এক্কান জাগা আজি গরি ন ফারি দে আঁর নবীর। ও রসুল, অনর কইলজার ভিতরে আঁই এখনো এক্কান জাগা গরি ন ফারি। এত খেদমত গইল্লাম অনর নুরানি কদমত, জীবনভর অনর কদমে কদমে আছিলাম। আজিয়া নতুন গরি জান দিতে যিম না কিল্লাই ফুছার লইয়ুম দে? জান ইয়ান তো যেদিন্না কলমা ফইজ্জিলাম এদিন্না তলোয়ারর তলে দি ফেলাইলাম। বড় গরি হঅ, সুবহানাল্লাহ। আঁর হুজুর খুশি অই গিয়ে। হযরত আলীর হতায় নবী কি অই গিয়ে? আইয়ো, ধইজ্জে আজা গরি বেড়ায়। আজা গরি বেড়াই ধইজ্জে। আজা গরি বেড়াই ধরি সিনার ভুতর হদ্দে, আলী, তোঁয়ার হতায় আঁর অন্তর বেশি খুশি অই গিয়ে। ঠিক আছে, আঁই খুশি অইলাম, আইয়ো। ধরো, এই আমানত তুইল্ল, এডে নাম লেখা আছে, এইউন হার টিঁয়া, ঠিকানা সহ লেখা আছে, টিঁয়ার ফাআরগো তুঁই গছি লঅ। তো আজিয়া রাইত্তান যনর ফরে হালিয়া তুঁই যাত্তার আমানত তাত্তারে ঘরে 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 ফোঁছাই দিবা। আঁই আজিয়া বেল ডুবিবার আগে আগে হযরত আবু বকর সিদ্দিকরে লইয়েরে সরি যাইয়ুম গই। তুঁই আঁর রুমর ভুতর আঁর বিছানাত বরাবর শুই যাইবা গই। আঁই তোঁয়ারে এই উদ্দি চাদর জাফাই দিয়ুম। এন হইয়েরে মওলা আলী শেরে খোদারে রসুলর বিছানাত শোয়াই দি, উদ্দি চাদরগান জাফাই দি, আঁর নবী হযরত সিদ্দিক আকবর লইয়েরে বাইরিবার সমত কাফের অলে চারিওদি ঘিরি ফেলাইয়ে। বড় গরি নাউজুবিল্লাহ ন হইবা না? রসুল 11 ভিতরে ফরি ন গিয়ে। তখন আল্লাহ হদ্দে, জিবরিল, দুঁর দে আবার। আঁর বন্ধু তো গারুয়ার ভিতরে ফরি গিয়ে গই। এই মুহূর্তে কেন গরিবো? এতুগুন দুশমনর ভিতরত্তুন কেন গরি বাইরিবো? ওরে আঁর বন্ধুরে হবি দে জিবরিল, যাইয়েরে বাম ঠেঙ্গর, বাম কদমর নিচত্তুন তোরা বালু লইতো, বালু, বালু বড়াইলো, আঁর নবীরে হবি দে, ইন মেলা দিবার লাই, ইতারার চোখ বারে মেলা দিবার লাই, চোখ বারে মেলা দনর দেরি নাই, বেগ্গুন অন্ধ অইতো ন, তবে চোখ খসালা খসালি গরিবো। বালু ইউন ফরিলে মরিচর গুড়ি ফইজ্জে ফান ফরাইবো। তারা চোখ খসাইলতে খসাইলতে আঁর নবীরে হইবা দে, সিদ্দিক আকবর লইয়েরে তারার মাঝদি আঁডি যাইবা গেল্লাই, তারা কেয়াই আঁর নবীরেও দেইখতো ন, সিদ্দিক আকবররেও দেইখতো ন। বাজান, হত ন। সাইদি, এই, আঁর নবী বরাবর বালু লইয়ে, লইয়েরে দি মেলা। এনে মেলা মাইজ্জে, মেলা মারতে কি হইয়ে? সূরা ইয়াসিন শরীফত আছে। فأغشيناهم فهم لا يبصرون. হদে তারা শুধু ন দেখে দে নয় আঁর নবীরে। কিছুক্ষণল্লাই বেহোঁশ অই গেল বলে। বালু ফরন রোয়া নোয়ারে। فأغشيناهم فهم لا يبصرون। নবী গেইয়ে গই। সিদ্দিক আকবর লইয়েরে নবী গেইয়ে গই। তারা বউত কতক্ষণ বাদে হোঁশত আইস্যে, এনেন গরে, শুধু এনেন গরে। খসালার দে, খসালানোর ফরে চোখ খুইল্যে, খুলি হদে ভাই, ভুতরে গলো, চোখ লাল অই গিয়ে। হদে আছে, বিছানাত আছে, দেখা যার। হদে তুই তলোয়ারগান ল। আর আঁই ফইত্তেন দি যাই, যাইয়েরে চাদরগান টানি ফেলাই, এনে চাদরগান টানি, ইয়ান ফইয্যন্ত ইয়ান উইদ্দা গেলে, এই সোজা উগ্গা কোব মারিবি দি, এক কোবে যেন দুই টুকরা অই যাইবো। ইয়ান শর্ট জাগা, খুব হালকা জাগা, এডে দি ন, এডে দি ন, এডে দি, গসর গরি মারি দিবি কোব। উগ্গা তলোয়ার তুলি আনে। রেডি। আর উগ্গা চাদর টান দি। ইয়ান যা তুই দই, সাদি গির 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 হাঁপতে উঠি। তলোয়ার মারিবে দূরর কথা, গির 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 হাঁপতে হাঁপতে আতত্তুন তলোয়ার ফরি গেইয়ে। সুবহানাল্লাহ। আলী, অনে তো আলী। হদে আঁরা তো অনরে তোয়াইতাম ন আই। আর আঁরা অনরে হাইট্টাম ন আই। আঁরা আইস্যি দে মুহাম্মদ ইবনে আব্দুল্লাহরে হাডিবেল্লাই। ইবা হডে গেইয়ে, চাই এক্কানা হঅ। হঅন ফরিবো না, শোয়াত তাই হইয়ুম না, না উডিয়েরে হইয়ুম? মওলা আলী হদে, শোয়াত তাই হইয়ুম না উডিয়েরে হইয়ুম? তারা গ্রুপ হদে, উইট্টু ন হইস, উইট্টু ন হইস। উডিলি 500 বেয়াগ্গুনল্লাই হাশর অইবো। কি জানি, সস্য না, সস্য না। উগ্গোর উগ্গো সরার। সুর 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 বেয়াগ্গুন বাদ দি নিলি। شاہ مردہ شیر جدہ، قوت پروردگار، لا فتیٰ الا علی، سیف الا ذوالفقار۔ صلاۃ۔ মওলা আলী শেরে খোদার সামনে 503 হনো সৈন্য ন। বাদ দি নেইলে হদে ভাই, ইয়া কেন? হদে কেন? হদে ইয়া মুহাম্মদরে ফাইয়্যো না? হদে না। হদে জীবনেও ফাতি। তেক্কুন যে বেয়াগ্গুনর চোগর মাঝে ধুল মারিয়েরে গেইয়ে গই দি।